산자락 산자락 한 모퉁이 산수유 가지 위에 하얗게 빛나던 잔설, 저들이 녹아 스며들며 일대울뿌리, 생명의 거룩한 율법을 듣는다. 봄은 저 들려 기름없는 풀부터 수백년 웅의를 감춘 고목에 이르기까지 공평한 햇살로 꿈을 꾸게 하지만 모두가 꿈을 꽃으로 피울 수는 없다. 한겨울 견디기 위해 숨죽였던 가지와 뿌리, 잠들었던 게 아니다. 봄을 기다리는 꿈이었다. 봄은 움츠린 가슴에는 오지 않는다. 간절한 기다림만큼 활짝 편 가슴에만 모진 바람과 눈보라를 이겨낸 훈장처럼 꽃을 달아준다. 감사합니다. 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 감사합니다.